แล้วทุกคน โล่งทับบักเวอร์เลยบางหนึ่งนี่ สวนกันกับนายพานนะ เสมาตำไม้ตัวนี้มึงตินี่ แตกไปเบิดเลย นี่ นี่ เห็นแต่เนื้อมันติดอยู่นี่ นี่ เนื้อมันได้ทุกคน นี่ พ้อเบาะแสใหม่เลยทุกคนเอ้ย นี่ยางมันนี่ โอ้ พี่ เอานำมาตั้งไกลได้ พี่ โอ้ ป๊าดโธ่ เพิ่งเห็นเลือดมันนะ ทักทายสบายดี เอฟซี ทุกคนเนาะ บ่ว่าสิเป็นภายในและต่างประเทศเนาะ และกะยินดีต้อนรับเข้าสู่ช่องพานจิตคนหากิน มื้อนี้เฮาสิออกล่าแร้งทุกคน เพราะว่าอันพานลุงเพิ่นกะออกไปแล้วทุกคนเอ้ย ส่วนนายพานเองกะพู้นแหละเนาะ สิไปเลาะเบิ่งอันพอดบักเวอร์ เพราะว่าพังเบื้องนั้นหั่น เรียบๆ ด้านหั่นบักเวอร์เล่นหลายได้ทุกคนเอ้ย เพราะว่าช่วงนี้มันกะเลาะกินบักกอกเหลื่อมกับบักแต้หั่นแหละทุกคน ไป บัดนี้ไปเบิ่งนำกันว่าสิพ้ออิหยังเนาะ หรือว่าสิมีเหตุการณ์อิหยังเกิดขึ้นเนาะ มื้อนี้ออกไปแต่หัวค่ำนะ ตอนนี้กะประมาณ 4 โมงแลงแหละ สิค่ำๆ แล้วจั่งสิตาวคืนทับนะ พอค่ำหูค่ำตาแล้วกะสิออกไต่ตาต่อทุกคน ไป ไปเบิ่งกันมื้อนี้ บริเวณแถวนี้แหละเนาะ นายพานพ้อบักเวอร์ซุ่ม มันกินบักกอกเหลื่อม หรือว่ากินบักแต้แถวนี้ ในเที่ยวก่อนหั้นนะ นี่แถวนี้มีแต่ต้นบักกอกเหลื่อมเนาะ กับต้นบักแต้ แม่นไปเบิดเลย ต้นบักแต้ ต้นบักกอกเหลื่อม เบิ่งตินี่ทุกคน ร่องรอยมันกิน แตกไปเบิดนะ นี่ มีแต่ฮอยบักเวอร์แหละกินนี่ แถวนี้ แปนไปเบิดนี่ บางเที่ยวก่อนนายพานมายังกะคืน เพื่อสิเข้ามาเถิงโตมันได้กะพอดีมันตื่นไปนะ นายพานมาคนเดียวนะ บ่มีอันคนสวนซอยก็เลยบ่ทันมัน หมูเป็น 10 พู้นได้ทุกคนเลย มันเลาะกินบักกอกเหลื่อมกับบักแต้แถวนี้ เฮากะสิคอยเลาะๆ ไปนี่แหละเนาะ ตามเลียบจ่ายด้านนี่แหละ เทื่อว่าสลบพอๆ กับมันเนาะ ไป ตอนนี้เฮากะได้ออกมาไกลแล้วทุกคน หลายกิโลแล้ว ตะเว็นกะเริ่มสิค่ำแล้วทุกคนเอ้ย เริ่มลับขอบไม้แล้ว ตะเว็นก็ได้ นายพานกะสิคอยเลาะเมือนี่แหละเนาะ คอยเลาะเลียบนี่ พอค่ำๆ แล้วกะสิเลาะไต่ตาเมือเลยเนาะ นายพานลุงกะจักสิจั่งใด บ่ฮู้ว่าเพิ่นสิพ้อหรือบ่พ้อนะ ส่วนนายพานเองกะยังบ่ทันได้พ้อสัตว์อิหยังพอโตนะ ซาเลาะมานี่เงียบจิ๊บไปเลยเนาะ พอได้พ้อแต่พอดมันทุกคน สงสัยมันสิบ่ออกยามเว็นนี่ ย้านเป็นยามตอนกลางคืนทุกคนเอ้ย ไปลุ้นกันต่ออีก อีกแล้วทุกคน โอ้ย นายพรานมาหลายเที่ยวเลย หมูนี่มีแต่พ้อกับพ้อนะ แต่ว่าบ่ได้ทับ แต่เที่ยวก่อนพู้นแหละ มากับทีมงาน มาเที่ยวนี้ก็คือกันอีกแล้วนี่ หว่างค่ำๆ นี่ก็พ้อ พ้อก็บ่ได้ทับนะ เพราะว่ามันล้มหว่างค่ำนี่ บางอย่างนี่ที่เขาและหญ้าประสิทธิ์แหละ ยังใกล้ๆ อยู่ได้ทุกคน มันบังเสื้อไหล แต่ว่านายพรานส่องไฟหาก็บ่เห็น พอดีตื่นไปอีก โอ้ บ่จักหลายแล้วทุกคนเอ้ย มานี่สองเที่ยวแล้วทุกคนเอ้ย นายพรานเขาไปยามใดก็บ่ได้ทับ หมูนี่พ้ออีหลีหมูนี่ เพราะว่าช่วงนี้มันเดือดนะ มันกินหมากแต้หมากกอกเหลื่อม ประกอบกับอันใบไม้มันกะโขบ เฮาเข้าไปมันกะนั่น เสียงมันดังนะ อันที่จริงก็เข้าใกล้แล้วแหละหว่างหนึ่งนี่ แต่ก็ยังได้กินไปได้นะ บ่จักหลายสิเว้าแหละทุกคนเอ้ย ไป ลบทับเฮาบัดนี้ ไปหาตั้งหลักใหม่ ถือว่าเฮาสินอนพักผ่อนก่อน ก่อนสิแจ้งก็สิไปใหม่ สู้ต่อไปทุกคนเอ้ย จนกว่าสิหมานพู้นแหละ จักหลายแล้ว หลายเที่ยวแล้วบ่ได้ทับทุกคนเอ้ย มายามใดก็มีแต่ตื่นไป จนคิดว่าสิบ่ถ่ายให้ทุกคนเบิ่งเลยแหละ มันจำเป็น คิดว่าสิได้ช็อตเด็ดๆ ทุกคนเอ้ย อ่ะ ยังบ่ท้อทุกคน ไป ลุ้นไปต่อ เมือทับเฮาพู้นแหละ ลุง ลุง นอนแล้วบ่ โอ้ย เมื่อยเด้ จนหิวข้าวหิวน้ำ มันนอนคักนอนแน่เลย จะได้ไปบางแลงนี่พ้ออยู่บ่ โอ้ ไปจ่ายตัวนี้นี่ จ่ายผู้ยอเบื้องหลัง ห้อยไม่ๆ หนึ่ง บ่ อยู่ตามหอมตัวนั้น ทันโตมันเนาะ เฮ้ย ตอนนี้ก็อยากได้แล้วประมาณ 8-9 โมงเนาะ อยู่นี่ครับ 10 โมงปลาย โธ่ บ่ธรรมดาได้ เพื่อโค้งมาฮอด อ่ะ พักผ่อนก่อนทุกคน แนวรอบเดิกเข้าไปใหม่ ไป รอบสองบาดนี้ ตอนเดิก อากาศก็หนาวเถิดๆ โอ้ ใส่เสื้อหนาวแล้วบาดนี้ เย็นเบิดเท่านั้น ไปรอบนี้ ออกไปสองแล้วบาดนี้ เพราะว่าเฮาไปวันแรกนี่ก็คือเห็นนั่นแหละ เข้าไปก็บ่ได้ทับมันนะ บาดนี้เฮาไปสองคน ไปกับพรานลุงเพิ่น ไป เอ้ย เย็นคักแท้ ทับแล้วทุกคน ลุงทับบักเวอร์เลยบางหนึ่งนี่ ส่วนกันกับนายพรานนะ มันตื่นนายพรานมา พอดีเพิ่นฮับเลยบางหนึ่งนี่ ตำได้ทุกคน แต่ว่ายางมันบ่ออกทุกคนเอ้ย เห็นแต่เนื้อมันนะ ติดใบไม้ เพราะว่าเพิ่นยิงทางหลังมัน เฮ้ย ดูติทุกคน มันหลบมา เฮ้ย เฮ้ย ลมเข้ามานี่เลยทุกคนเอ้ย นี่ บางทีมันหลบนี่ มันหลบอยู่วางนี่นะ นี่ เสมาตำใหม่ตัวนี้บางทีนี่ แตกไปเบิดเลย นี่ นี่ เห็นแต่เนื้อมันติดอยู่นี่ นี่ เนื้อมันได้ทุกคน นี่ สงสัยเนื้อคาโซมมันนะ นี่ นี่ เลือดก็ออกบ่หลายทุกคนเลย นี่ เห็นแต่ในใบไม้น้อยเดียว โอ้ พี่ได้ความสูง ถือว่าพอสมควรเลยทุกคนเลย แตกนี่ มันตำต้นไม้นี่ จนแตกเลย น้ำก็น้ำบ่ออกบ่เข้าแล้วบาดนี้ โอ้ เพราะว่ายางมันบ่ออกนะ เห็นน้อยเดียว แต่ว่ามีน้ำมันแกม น้ำมันมันมาอุด บ่จักลายสิน้ำได้นี่ นี่ เสสุบเสสะมาพี่เบิดนี่ เฮาเห็นเลือดมันแค่สองจุดเด้ทุกคน แต่ว่าเลือดมันสิออกบ่หลายนะ ซาเห็นนี่ก็ส่วนใหญ่สิเป็นซี้นมัน ซี้นกระโสมออก ประมาณสองสามหม่องนี่แหละเนาะ แต่ว่าตอนนี้ก็ปะปนไปเบิดแล้ว เฮาก็ยังซอกหาบ่เห็น มีแต่ว่ามื้ออื่นเช้า เฮาสิเข้ามานำใหม่กับลุงเพิ่น มื้ออื่น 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 เพราะว่ายามกลางคืนนี่มันยากเด้ เฮาแนมหาก็บ่เห็น พี่ เสมาฮอดพี่นะนี่ พี่ ติพี่ โอ้ย จักหลายสิว่าแหละอันนี้ น้ำเข้ามาพี่ นี่ทุกคนจุดที่ว่ามันเสียนี่ มันเสียอยู่นี่ บ่จักหลายว่าแนวนี่ ไป มีแต่ว่ามื้ออื่นเช้าพู้นแหละจังว่ากัน ไป ไป อ่ะ ตอนนี้เฮากะมาฮอดเที่ยงแล้วเนาะทุกคน มีแต่ว่าเฮาสินอนพักผ่อนเอาแฮง ไว้มื้ออื่นเช้าทุกคนเอ้ย เฮาจั่งสิออกนำต่อเนาะ เปอร์เซ็นต์ที่จะได้มันกะคือ 50 50 นั่นแหละทุกคน เพราะว่าลุงลาวยิงทางหลังนะ หมูตัวนี้ สงสัยถืกกระโสม จั่งว่ามีซี้นติดออกมานำเนาะ แต่ว่าหมูนี่ในกรณีที่ว่าเฮายิงถืกขาหลังนี่ มันกะอาจสินำทัน แต่ว่ามันสิบ่ตายเด้ทุกคน แต่ว่าถ้าถืกขาหลังนี่ บางทีกะทันเนาะ แต่ว่าบางทีกะอาจสิบ่ได้ เพราะว่ามันสิยังบ่ทันได้ตายนะ ถ้าว่าเฮาไปนำนี่ พ้อพอด หรือว่านำถืกปองแปวมานี่ กะบางทีกะสิมีเปอร์เซ็นต์ได้ทุกคน มีแต่ว่าถ้าลุ้นมื้ออื่นเช้าทุกคน อ่ะ ตอนนี้เฮาก็สินอนพักผ่อน ถ้าลุ้นมื้ออื่นเช้าพู้นแหละเนาะ อ่ะ ฮุ่งเช้าแล้วทุกคนเอ้ย แจ้งหูแจ้งตาแล้ว จนเสร็จจนสวยทุกคนเอ้ย หิวอยู่หิวนอน เพราะว่าเกือบแจ้งได้เฮาไปคืนนี้เนาะ ลุงเพิ่นตื่นก่อน เพิ่นลุกขึ้นมานึ่งข้าวนะ ส่วนนายพรานเองเพลียแฮง นอนบ่ตื่น อ่ะ มีแต่ว่าเฮาสิรออันหวดข้าวหวดน้ำเฮาสุก แล้วกะเฮาก็สิไปนำอันบักเวอที่ว่าลุงเพิ่นทับคืนนี้หั้นแหละเนาะ บ่ฮู้ว่ามันสิล้มหรือบ่ล้มนะ มีแต่ว่าจักหน่อยเฮาไปเบิ่งกัน ไป บัดนี้เฮาสิออกไปกวดเบิ่งอีกเนาะ คืนนี้มันมืด เฮาหาร่องฮอยมันกะหายาก เพราะว่ายามกลางค่ำกลางคืน ยางมันกะออกบ่หลายนะ ไปคืนนี้หั้นเบิดคืนจนอยากแจ้งนะ แต่ว่าบ่พ้อ บัดสิพ้อแล้วมาพ้อใกล้ๆ นี่เด้ทุกคน กะบ่ไกลเนาะ กับอันเถียงเฮานี่ บ่ได้ฮอดกิโลซ้ำนะ ประมาณ 500 เมตร จากเถียงเฮาไป นี่ดอนกลางนี่เนาะ ไปเบิ่งบัดนี้ จักสิจั่งใดแหละเนาะ ฮะ โบราณเพิ่นว่า ถืกขาหน้าส่ำได้ห้าขา ถืกขาหลังส่ำเอาตังติดไว้ เพิ่นว่า สิคือเพิ่นเว้าอยู่บ่ ไปเบิ่ง นี่มันกินคืนนี่ทุกคน นี่ดิ ยังเปียกๆ อยู่ นายพรานก็เข้ามาแต่ทางนั้นพู้นแหละเนาะ เลาะพังกระถินมา นี่ มันอยู่ในนี้ มันอักอยู่ในป่านี่ พอดีแนมบ่เห็นนะ มันก็ตื่นไป พอดีลุงลาวสวนทัน ลาวทับใส่เลย พุ้น อยู่พุ้น พุ้น หมูประมาณสามโตเลยคืนนี้ฮะ ใช้บ่อนเจ้ายืนยิง นี่เด้นี่ นี่เด้บ่อนยิง โอ้ สิปองโดน ก็บ่ใกล้เนาะ สิใกล้หยัง จ้ำใส่โลด ฮอดม่อนก็ฮอด มันปีนหลังมาบ่ มันปีนหลังมา มันเดินหน้า ฮอดหั่นมันก็เฮ็ดคู่ๆอยู่ แสดงว่าถืกขาหลังนะเจ้านี่ หั่นแล้วจังหวะ ถืกขาโซมเนาะ ขาโซม เออ จักสิถืกเทิงถืกลุ่มนะ โอ้ ใหญ่เติบแล้วเนาะ สาเห็นเนาะ โอ้ ระดับหามเสชัดพุ้นนะ ไปๆ เขาไปเบิ่ง สำรวจเบิ่งลูกกระบัง ทางไหนเนาะ มองนี่ บ่เห็นเนาะ ฮอยถืกเนาะ นี่ นี่ มันสิอยู่มองนี่ พี่วางนี่ เห็นฮอยมันโดดในหั่นแหละ เออ เออ วางนั่นแหละ มันอยู่ นี่แหละ มันโดดไปในนี่เลย นี่ นี่ เออ นี่ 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 เอามาแต่พุ้น นี่เนาะ โดดไปนี่เนาะ โดดไปเลยเด้อ โดดไปพุ้น ไปเริ่มแต่ว่าบ่อนเฮาเห็นพอดมันพุ้นแหละ บ่อนมันล้มพุ้น ไป เอาวะกับ ฮอยสะเปะสะปะไปแต่ทีเลย ปิ้น เสะไปแต่พี่เนาะ เบิ่งติทุกคน แล้วก็แตกถีบเลย แต่ว่าปัญหาของเฮา ยางมันออกบ่หลายนะ พอดีแต่เห็นกะบ่หลาย เห็นบ่อนมันล้ม มันตำไม้ เห็นแต่เนื้อมันติดได้ทุกคน คืนนี่ นี่กะบ่อน นี่กะบ่อนหนึ่งนี่มันล้มนี่ แล่นไปเบิดเลยนี่ นี่แหละมันล้มในนี่ นี่ เสะมาตำไม้นี่ นี่ ไม้จนแตกเลยนี่ เห็นเลือดน้อยเดียวนี่เด้นี่ ติดในนี่ ติดต้นไม้นี่ เฮานำมาก็บ่ไกลดอกคืนนี่ฮะ มาสุดอยู่นี่แหละ เพราะว่าป่ามันก็ฮกแน่ มันมืด พ้อเบาะแสใหม่เลยทุกคนเอ้ย นี่ยางมันนี่ โอ้ พี่ เฮานำมาตั้งไกลเด้ พี่ ป๊าดโธ่ เพิ่งเห็นเลือดมันนะ พี่ สะไปพี่ หลบคืนได้ลุง ตีหลบ พี่ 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 ตีหลบเนาะ เออ โอ้ พี่ ตีนี่ ฮอยมาแล้วพูดแล้วพาดเลยทุกคนเอ้ย นำมาติดๆ ติดๆ นะ โอ้ มันมานอนอยู่นี่ทุกคนเอ้ย นี่ ยางมันนี่ นี่ นี่ นำมา นำมาแฮงมีเบาะแสหลายทุกคนเอ้ย เฮานำคืนนี่บ่ได้เห็นยางมันพอดีได๋ เฮาออกมานี่แหละ นำไกลมา ไกลมาก็เริ่มเห็นเลือดมันหลายทุกคน เอา เฮาสินำต่อไปอีก นี่ เลือดมันหยดลงดินทราย ถูไปจนแป้นเลยนี่ เพราะว่าลุงลาวยิงถืกขาหลังมัน ไป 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 านอีหลากอีเหลือไป มันหกนะ มันลงไปนอนอยู่สลามน้ำมื้อหนึ่งนี่ โอ้ย ตอนนี้เฮาก็ยังชวนบ่ทันอยู่เดี๋ยวนี้ บ่ฮู้ว่าสิไปทางใดนะ ตอนนี้ก็หาเบาะแสบ่เห็นเลยนี่ โอ้ นายพรานนี่เห็นแต่อันสลามไม้ตีงนะมื้อหนึ่งนี่ มันนอนอยู่พื้นสลามบ่อนมีน้ำ น้ำค่ำออกนะ พอดีแล่นเข้านำก็บ่ทัน มีแต่ปลาว่าย ปลาน้ำ อ้าว จักหน่อยแกะรอยไปต่ออีกทุกคน แม่นบ่มันขึ้นมาทางนี้ ทุกคน นี่มันปบมานี่ นี่ นี่ น้ำยังขุ่นๆอยู่นี่ นี่ มาเหยียบขึ้นนี่บาดนี่ โอ้ นี่ เห็นแล้วบ่อนมันขึ้นบาดนี่ เบิ่งติความหกทุกคนเอ้ย สิให้แล่นนำทันจั่งใดนี่ ความมันหกนะ นี่ดิ นี่ขึ้นนี่ นี่ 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 บืนขึ้นไปเลยนี่ พี่ และฮอยตัวเจ้าเว้าหั่น แล้วเอาทุกคนเอ้ย บ่ทันแล้ว เมื่อยแต่นำเลย เฮาสิยุติการนำเพียงเท่านี้แหละทุกคนเอ้ย เพราะว่าตอนนี้มันกะอยากเข้าเที่ยงเพลแล้ว เฮานำแต่เช้า โอ้โห โอ้ จะวิดจะว่างเด้ นายพรานบูเข้าไปในสลามก็ทันอีกวังหนึ่งนี่ สองเทื่อทันเลย ฮู้ ยังวะ บ่จักหลาย แต่ว่ามันหกนะ คือเว้าหั่นแหละ ถ้าว่าเฮาบ่มีหมาหั่น มันเป็นไปได้ยาก สิได้มันนะ เพราะว่า สิว่าไปไกลก็บ่พอสิไปไกล พอดีเฮาแบบว่านำทันก็บ่ได้ทัน แบบว่ามันรวยๆไปนะ โอ้ บ่จักหลาย พอดีเห็นให้เสียดายเนาะ เสียดายเฮาบ่ได้ถือน้องหมามานะ ถ้าว่าเฮาเอานักล่ามานี่บ่พลาดทุกคนเอ้ย เรียบร้อยแต่ทีแรกพู้น แต่ว่าเฮาเข้าไปทันในสลามตัวทีแรกพู้น ฮะ มุ่งหน้าเมือทับเฮาบัดนี้ บ่ไหวเลย จนเสร็จจนสวย เมื่อยหลายทุกคนเอ้ย อ่ะ มาฮอดห้างฮอดเถียงเลย คลิปวิดีโอนี้ก็บ่มีหยังหลาย นายพรานเองก็สิปิดไว้เพียงส่ำนี้เนาะ ขอบมุกขอบใจที่เข้ามาหาเบิ่งรับชมเนาะ แต่ที่สำคัญก็อย่าลืมฝากกดไลค์กดแชร์ เพื่อเป็นกำลังใจให้นายพรานเฮ็ดคลิปใหม่ๆอีกต่อไปเนาะ อ่ะ ขอขอบใจ